วันตี้ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่น FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา ก็ได้รับเมตตาจากต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการคลื่นวิทยุสีขาว และต้านผู้อำนวยการในเครือข่ายวิทยุ อันประกอบไปด้วยสถานีวิทยุ บ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสู่ญาติโยมในเวลานี้ พร้อมกั๋นนี้ กราบไหว้สา และถวายก๋านต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้า สาธุชนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊กเฟซไลฟ์ของวัดวังสิงห์คำ ของสถานีมรดกธรรม ของ 104 ธรรมะคลายเครียดของวัดฝายหิน และของญาติธรรมตี้ได้กดแชร์กดไลค์ กาละเวลานี้ขอถวายก๋านต้อนรับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝก ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย ต้านเจ้าอาจ๋ารย์ตุ๊ปี้จักรพันธ์ พุทธวงศ์ จากจังหวัดลำปาง แล้วก็มีต้านเจ้าครูบาอาจ๋ารย์หลายรูปหลายองค์ พอดีมันไหลขึ้นตังบนอ่านบ่ตัน ก็เจริญปอนต้อนรับโยมนวลสิริ หินเขียว เจริญปอนต้อนรับคุณโยมยุทธนา จั่งซอ ปี้หมอมัทนา อำพันธ์ คุณโยมวาลี หลายท่านหลายคนก่ำลังเข้ามาติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์อยู่ในเวลานี้ วันนี้ก็เป๋นรายการพิเศษทุกวันปุ๊ดและวันเสาร์ เฮามีก๋านลิงก์สัญญาณกั๋นไปทั่วภาคเหนือ ตั้งแต่จังหวัดน่าน จังหวัดแป้ น่าน พะเยา ลำปาง เจียงฮาย เจียงใหม่ ละปูน ก็คงจะได้รับสัญญาณเสียงธรรมโดยทั่วกั๋น บ่เต้าแต่นั้นก็ต้องกราบขอบพระคุณและอนุโมทนากับญาติโยมตี้เมตต๋านิ้วน้อยๆ กดไปตี้หน้าจอโทรศัพท์ตี้กำว่าแชร์ แล้วก็เฮาจะได้ฟังเสียงธรรมะกั๋นทั่วถึง วันนี้อากาศสดชื่นแจ่มใสเย็นสบาย ยามเจ๊าต๊องฟ้าวันนี้ก็เปิด แต่บางตี้ก็คงจะมีฝนตกอยู่ ตุ๊ปี้จักรพันธ์ตางลำปางถ้าจะตกอยู่เนาะ ฝนตกซิๆ ฝนตกอึมครึม บรรยากาศก็เย็นสบายดี หลายตี้หลายตาง เพราะว่าช่วงนี้ก็ใก้จะเข้าพรรษา ถ้าเป๋นปกติ 10 เตื้อเดียว ต๋อนนี้เฮาก็เข้าพรรษามาละ ได้สองศีลแล้วก็ แต่ต๋อนนี้มันเป๋น 10 สองหน แปดสองเตื้อ ศีลในจะเข้าพรรษาแล้วเนาะ เตรียมพร้อม ซ้อมกาย ซ้อมใจ๋ เข้าพรรษา บำเพ็งตานบารมี ศีลบารมี เนกขัมมะบารมี แล้วก็เป๋นก๋านพักผ่อน แต่ว่าปี๋นี้ก็ดูสถานการณ์ไปเรื่อยๆ โดยเฉพาะต๋อนนี้โรคระบาดมาระลอกตี้สี่ รุนแรงขึ้นกว่าเดิม เจื๊อก็หนักขึ้นกว่าเดิม เฮาจะต้องผจญไปจะอี้แหม ถ้าจะเมินอยู่เนาะ อี่ป้ออี่แม่ ป้อออกแม่ออก ศรัทธาครูบาอาจ๋ารย์เฮา ก็จะไปประมาท จะไปกาดตก ก็พยายามดูแลสุขภาพร่างกายเฮาหื้อดี เจียงใหม่เฮาเนาะ วันตี้ 15 วันตี้ 15 ตี้จะเถิงนี้ ก็ตางคุณหมอเปิ้นจะจัดหื้อมีก๋านฉีดยา ฉีดวัคซีนวันพูกนะ วันพูก วันพูกนี้จะมีก๋านฉีดวัคซีนแอสตรา แล้วก็ซิโนแวค นี่ อย่างเนี้ย มันตึงมีประเทศประทับประทามอย่างอื่นเนาะ มันตึงมีสองอย่างเนี้ย บ่าซิโนแวคกับแอสตรานี่นะ อันโฟมโฟมฟามฟามแฟมแฟมนั่นมันต้องไปถามหามันเตื้อ เจริญปอนเนาะ ท่านอนุศาสน์ อัศนัย วยานนท์ วันนี้ตื่นเจ๊าเข้ามาฟังเสียงธรรมะ ทุกคนก็รอไปก่อนเนาะ ไอ้ประเภทตี้ยาตี้มันจะมานั่นนะ หมื่นล้านแสนล้าน โดดโดดแดดแดด มีตี้ไหนก็บ่ฮู้ อยู่กั๋นไปเจียเนาะ เอาต๋ามบ้านต๋ามฮั้วเฮาเนี้ย สมุนไพร บ่ว่าจะเป๋นอะหยังก็เปิ้นฮ้องอะหยังก็กระชาย บ้านเฮาฮ้องหัวละแอนนะ กิ๋นไปเต๊อะ กับลาบก็ได้ กับน้ำพริกก็ได้ สดๆ ก็ได้ เคี้ยวกิ๋นไป กับไอ้ฟ้าทะลายโจร ถ้าบ้านใผมีสดๆ ก็ ถ้าชอบขมนี่นะ เอามาต๋ำ ต๋ำ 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 บีบเอาน้ำมันหดลาบ มันถ้าจะลำเนาะ นะ ผู้หมวดอัศนัยเนาะ มันต้องไปเอาดีอะ เอาเนี่ย ไอ้ฟ้าทะลายโจรนะ ปะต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 ะ ขมปี๋ ต๋ำ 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 กั๋นเอาน้ำมันนะ เอาหดลาบมันนะ อันนี้อู้เล่นบ่ได้เนาะ ก็วันนี้ก่อนตี้เฮาจะอู้จะเอยจะจ๋า ก็มาฟังน้ำฟังธรรมกั๋นก่อน เปื้อหื้อได้ประโยชน์นะในก๋านเวลาตี้เปิ้นมอบถวาย เวลาก็เวย ป๊อบแป๊บ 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 ล่วงเลยไปเวย ผ่านไปเวย ต๋อนนี้ 10 กว่านาทีละ ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ วันนี้ใก้จะเข้าพรรษา นำเอาธรรมะในเรื่องของการทำชีวิตให้มีธรรมะหรือธรรมกถา เอามาเตสน์หื้อฟัง เปื้อจะได้เตรียมพร้อมกั๋น เจริญปอนคุณโยมเกษินีเนาะ ถ้าอ่านผิดก็ต้องขอประทานอภัยตวยเนาะโยมเนาะ เพราะอย่างตี้ตุ๊ลุงได้บอกไป ภาษาอังกฤษ มันอ่านบ่จ้าง สะกดไปปอจะมอกงูงู ป๋าป๋า กบกบ เขียดเขียด ตวยเปิ้นนั่นนะ อันถ้าจะหื้ออ่านเป๊ะเป๊ะเป๊ะเหมือนเปิ้นนั้นบ่ได้ ถามว่าจบปริญญาตวยเปิ้นก็จบ แต่มันจบสาขาพุทธศาสตร์ บ่ใจ้สาขา บ่ใจ้อันเอกอังกฤษ เจริญปอนต้านนายกเจริญเนาะ ต้านนายกเจริญ คำยามา กราบไหว้สา ขอเจริญปอน เอาละ เข้ามาก็คอมเมนต์ไปเรื่อยๆ ได้เนาะ ฟังน้ำฟังธรรมกั๋นไปก่อน เวลาเหลือน้อย วันนี้ลิงก์สัญญาณไปทั่ว ก็เดี๋ยวจะบ่ได้ฟังน้ำฟังธรรมกั๋น เจิญตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพสัง สังฆะภูตานัง สามัคคี วุฑฒิ สาธิกาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจาย พร้อมพรั่งตั้งใจ๋ฟัง นั่งฟังธรรม อันเป๋นกำสอนสั่งหื้อหายสลังสังกา อย่าไปฟังเบื่อเนิ่นนานนาย ศรัทธาหนุ่มเฒ่าจักสบายยามลา เมื่อปัญญาแก่กล้าก็จักเถิงซึ่งสุขสามประก๋าน เถิงจะทรมานปวดขาปวดแข้ง ก็จะไปจ๋มจะไปแจ้งในอกในใจ๋ ปารมีใดๆ จักแก่กล้ามนุษย์ตรวจนา ก็ต้องมีความอดทน ฝึกหัดตนหื้อมันเตี้ยง อย่าได้ขดเลี่ยงไปไหน แป๋งจดจะแป๋งจิตใจ๋หื้อจดจ๋ำเอาไว้ เป๋นไม้ใต้สองมรรคา ตางปัญญาจักเกิด ตางประเสริฐมีสามตาง ขอหื้อนายนางกู้ผู้จงจ๋ำฮู้ คือสุตามยปัญญา คนนานาลุ่มไตจักฮู้ ก็เพราะมันได้ยินได้ฟัง ยังวจนังของบัณฑิตะนักปราชญ์ ก็จักเฉลียวฉลาดตันคน คนมืดมนปัญญาตื้น เพราะบ่หุมหื่นก๋านฟังธรรม เมื่อฟังแล้วก็หื้อพิจารณาตี้แจ้งต๋ามกองแห่งจินตามยปัญญา เก็บเอามาแยงส่อง กึ๊ดต๋ามจ้องเหตุผล ก็จักสมใฝ่อ้างบ่ขาดม้าง ตางดีชั่วจีวี กู้ผู้จักเป๋นผู้ฮู้แตกฉาน ปัญญาบานผ่องแผ้ว เมื่อกึ๊ดแล้วหื้อนำไปปฏิบัติ เปื้อกำจัดความมืดตี้เกยงืดหัวใจ๋ ภาวนามยปัญญาใดๆ ก็จักเกิด ฮู้จักสิ่งประเสริฐและเลวทราม คนไหลหลามลุ่มไตจักเป๋นพหูสูตรได้ ก็เพราะฮู้จักตางเกิดแห่งปัญญา ขอหื้อมูลศรัทธาใหญ่น้อยแป๋งใจ๋ฮอยฟังธรรม ยังถ้อยกำของพระพุทธเจ้า ตั้งแต่เก๊าเถิงป๋าย ตึงญิงตึงจาย ยายเรียบมาพร้อมเพรียบสามัคคีกั๋น บ่หลงลำตกต่ำไต ตี้นี้จักได้เตสนาธรรม อันเป๋นกำสอนมาแต่เก่าของพระพุทธเจ้า จื้อว่าสามัคคีธรรม เป๋นลำนำบาทถ้อย บ่ยาวบ่น้อย เหมาะกำปอ ธรรมนี้หนอนำมาซึ่งประโยชน์ พระผายโผดหื้อเป๋นปึกแผ่นแน่นหนาแก่มนุษย์สามากผู้ตี้ฮ่วมกั๋นเมินมาเมินสร้างความเจริญก้าวหน้าเร็วบ่จ๊า ตันใจ๋บาลีไขสืบตนไว้เบื้องต้นนั้นนา ว่า สัพเพสัง สังฆะภูตานัง สามัคคีวุฒิสาธิกา แปลว่าความพร้อมเพรียงของหมู่ชนยังความเจริญหื้อสำเร็จดังนี้แลนา ไขวาจากล่าวอู้หื้อฮู้ซึ่งความหมาย เก็บมายายบอกแจ้งความหมายแห่งสามัคคี มนุษย์โลกีลุ่มฟ้าต่างอยู่ท่ารอต๋าย ก่อนจะวำวายชั่วจีตลอดจีวา ตั้งแต่เกิดมาน้อยน้อย เอาใส่อู้ห้อยแกว่งกว่า แกว่งไกว อาก็อาศัยป้อแม่จ๋นเฒ่าแก่ต๋ามวัยบ่มีภัย สักผู้ย่อมจักอยู่เดียวดาย เป๋นเจ้าเป๋นนายหรือประชาราษฎร์ ก็ย่อมอาศัยกั๋น จะสร้างสรรค์บ้านจ้อง จะทำคล่องเร็วไว ก๋านงานใดใหญ่น้อยจักเรียบร้อย ก็โดยสามัคคี พระมุนีจอมปราชญ์ต้านประกาศศาสนา สู่ขามาย่านกว้าง หื้ออวดอ้างตั๋วอาณา ก็เปิ้งปาเหล่าเจ้าสาวกเล่าของพระองค์ สู่แดนดงคำมาเขต ก็โดยเหตุของความสามัคคีตี้เกิดมีพร้อมพรั่ง หื้อสมดั่งใจ๋หมาย ก็ขอญิงจายจุ่งทราบแจ้งเถิงผลแห่งสามัคคีตี้เกิดมีดังกล่าวแก่ มีเตี้ยงแต๊ดีหลี ฟังหื้อดีย่อมจักฮู้ นำไปสู่ยังผล ทำหื้อใจ๋ตนลึกแลบ บ่คับแคบหัวใจ๋ พระภูวะในตนบุญกว้าง ต้านกล่าวอ้างโดยวจีว่าความสามัคคีตนเหตุมีสองประเภทนาแลนา นึ่ง กายาเพรียพร้อม หื้อนิ้วน้อมเข้าหากั๋นกู้คืนวัน ย่อมเกี่ยวข้องหมู่ปี้น้องญิงจาย เป๋นสหายร่วมมิตร ข้อสอง จิตสามัคคี ล้วนแต่หนีบ่ป๊น ตั้งแต่ต้นเกิดต๋าเกิดกาย คนหลวงหลายจู้จ้วย อันถูกโดยมนุษย์ธรรม กายกรรมทำจอบหื้อประกอบต่อกั๋นไป ก๋านงานใดมีแก่คนอื่น เฮายกยื่นยุบกำ ยกยอต๋ามหามแบก บ่ดีแยกแตกกาย ใจ๋บ่ไหวหมิ่นสั่น กึ๊ดสอดดันไปยาว ใจ๋ปิ๊งเป่าจักจ้อง หื้อน้าวนองกลมเกลียว ตั๋วคนเดียวเปลี่ยวว่าง อย่าอวดอ้างแข่งขัน บ่เกี่ยวพันมวลหมู่ ย่อมบ่อยู่ไปนาน จักทรมานยามลาเร็วบ่จ๊า จักมีอุปมามีบอกไว้ ต้นไม้ใหญ่ลำสูง ขาดเปื้อนฝูงแวดล้อม ย่อมอยู่ได้นมนานนม พายุโหมปัดผ่าน ย่อมหลิ่งลู่เปปัง บ่ทะวังจักยืนต้น หนีบ่ป๊นลมปา แต่ต้นไม้ได้หนาอยู่ในพนาป่ากว้าง บ่อ้างว้างเดียวดาย ต้นไม้หลายแวดล้อม มีพร่ำพร้อมรุกขา เมื่อลมป่าปัดผ่าน บ่สะต้านหักปัง จ้วยกั๋นบังเล็กน้อย ก้อยอ่อนน้อมตวยลม ก็เพราะความเกลียวโกรมของมวลหมู่อันมีอยู่แก่รุกขา มนุษย์สาในโลกกว้าง หื้อเอาอย่างเป๋นอุทาหรณ์ ก็จักหลอนสมดัง หื้อเหมือนอย่างใจ๋หมาย ญิงและจายใหญ่น้อย ป้อยเปิ้งปะอาสะไหล โดยหัวใจ๋แผ่กว้าง จ้วยกั๋นสร้างความเจริญ สละเงินจูจ้วย เปื้อหวังโดยเปื้อนฝูง และบำรุงประเทศชาติ โดยใจ๋สะอาดสมาคม ถ้ามัวจมคุดคู้ ต่างกิ๋นอยู่ใผมัน บ่ผายพันดันสู่ บ่อู้ฟู่อู้จ๋าใค่ บ้านเมืองใดก็แล้ว คงบ่แคล้วอับจ๋น จักมัวหม่นมืดกลุ้ม เหมือนตกลุ่มอบาย ดูร่างก๋ายเถิด ตั้งแต่เกิดก่อกาย ต้องอาศัยธาตุสี่ หันกั๋นอยู่นี้ก็เพราะดินน้ำลมไฟ เมื่อธาตุลมอ่อนน้อย บ่เรียบร้อยเหลวใน ย่อมเป๋นไปกัดเสียบ เดินบ่เรียบเหมือนเกย ปี้น้องเหย จ๋ำไว้ความป่วยไข้จักมีมา ธาตุไฟนั้นก็เปิ้งเก่า ขาดเหล้าไปใน ปาหื้อใจ๋หมองหม่น ย่อมบ่ป๊นตางต๋าย น้ำในก๋ายแห้งเหือด โลหิตเดือดเบาบาง ผิวพรรณจางแก้มเปิด ปาหื้อเกิดโรคา เมื่อเจ็บไข้ โรคา ใผไหนจาจักอยู่ได้ เมื่อเจ็บไข้ธาตุพิก๋าน ขอวอนวานทราบฮู้ เมื่อต่างอยู่รวมกั๋น ความสัมพันธ์เกี่ยวข้อง เป๋นเปื้อนปี้เปื้อนป้องพัวพัน เมื่อใจ๋พันแจ้งจอดไปตลอดไกลกลา คนนานาตั๋วเขตต่างประเทศใก้ๆ หื้อแป๋งใจ๋จักจ้องไปสู่ห้องเกหา กล่าววาจาอันม่วนก็จักด่วนปานเกย อย่าทำเฉยคุดคู้ ทำตั๋วอยู่เอกา ตี้ไหนจาจักเกิดตางประเสริฐความสุขสันต์ บาลีหันเป่งปอยต๋ามบาทถ้อยมีมาว่า สุขาสังคัสสะสามัคคี ซึ่งแปลว่าความพร้อมเพรียงของหมู่เป๋นเหตุหื้อเกิดสุขดังนี้นา พระมุนีจอมปราชญ์ต้านประกาศสั่งสอนทั่วนครโขงเขต ยกยังเหตุและผล ยกบุคคลเป๋นตั๋วอย่าง แล้วอิงอ้างหลักธรรมมาจักนำ จี้จ้องหื้อเตียวตองต๋ามท่าต๋ามมรรคา ความสุขาจะเกิดมีล้ำเลิศดีหลี สิ่งบ่ดีโต้ษฮ้ายก็จักแป๊ป้ายเป๋ปัง โดยพลังอันใหญ่คือฝักใฝ่สามัคคี มนุษย์โลกีร่วมห้องบ่โศกต้องก๋ายใจ๋ อยู่กั๋นไปสุขยิ่ง บำเพ็ญสิ่งอันเป๋นกุศล บำเพ็ญต๋นหื้อเป๋นประโยชน์ ก็จักรุ่งโรจน์โสตถิผล เกิดมาเป๋นคนกับเปิ้นนึ่งตัง อย่าสะหลั้งสังกา อย่าประมาตาตั๋วเก่าอยู่ อย่าอยู่เปล่าลอยลม อย่าแป๋งใจ๋ขมหมิ่นสั่น อย่าผูกมั่นอกุศล อย่ากึ๊ดสับสนเสริมสร้างความแตกม้างสามัคคี อเวจีลุ่มไต้ฮ้อนวูบไหม้ไฟลน จักบันดลเป๋นตี้อยู่ จักไปสู่อบาย แก่ญิงจายลุ่มไต้ตี้ฝักใฝ่เลวทราม โลกประณามยามหน้าว่าเป๋นคนต่ำจ๊ากาลี อุทาหรณ์มีปางก่อนยังบ่ผ่อนสูญหาย จักเก็บยายบอกเล่าปางเมื่อพระพุทธเจ้า ปางเมื่อพระพุทธเจ้ายังอยู่นั้นนา โลกประณามหยาบว่า ปางเมื่อพระพุทธเจ้ายังต๋น ความเร่ร่อนเดือดไหม้หากเกิดได้มีมา เมืองโกสัมพีนั้นเล่า พวกสาวกเจ้าตังหลายแตกเส้นสายเป๋นสองหมู่ ต่างลบหลู่ซึ่งกั๋นและกั๋น กู้คืนวันค่ำเจ๊า แม้นพระพุทธเจ้าตักเตือน ก็บิดเบือนลบหลู่ จ๋าฟู่อู้ป้อตั๋ว บ่เกรงกลัวสักหยาด มีอำนาจมิจฉา พระพุทธต้านเจ้าทรงไว้เล่ายังกำจ๋า หลีกกายาเข้าสู่ยังตี้อยู่ป่าลิไล กึ๊ดในใจ๋แต่โสดว่าจักลงโต้ษสาวกเจ้าตังหลาย หื้อสมหมายสักตังหลี หื้อเป๋นเยี่ยงอย่างสอนคน เมื่อพระตัสสะปนต้านเจ้า อยู่แล้วเล่าป่าลิไล ความตุ๊กข์ใจ๋มวลมากก็ย่อมหากเกิดมาแก่ปวกสาวกาสองเหล่า ตุ๊กข์แต๊เล่าถมทอง หน้าหม่นหมองสาปไห้ เพราะบ่ได้ซึ่งภิกขาหาร ตังข้าวหวานปิณฑบาตก็บ่อาจมีมา เพราะศรัทธาก่อนกี้ต่างหลีกลี้หลบหาย บ่ขวนขวายมาสู่จ๋าฟู่อู้เหมือนเดิม บ่ส่งเสริมจูจ้วย บ่หื้อโดยภิกขาหาร ใจ๋บ่บานจื้นสู่ บ่หลิ่งลู่ตางตาน เพราะรำคาญแต๊เล่า ยังพวกเจ้าสาวกเจ้าตังหลาย ตังญิงจายมากผู้ ต่างก็อยู่แสนเข็ญ เรื่องนี้เป๋นตั๋วอย่างต๋ามกล่าวอ้างในธรรม ขอหื้อจ๋ำใส่เกลา จ๋ำไว้เล่าสอนต๋น ว่ากู้คนมากผู้ อย่าลบหลู่ผันผวน อย่าก่อกวนยุแยก ก่อหื้อแตกสามัคคี โลกสุขีเตี้ยงมั่น จักผูกฟันกลมเกลียว เป๋นอันเดียวกลุ่มก้อน บ่เดือดฮ้อนเร่ร่อน ตั๋วสากลละโลก ป๊นตุ๊กข์โศกโศกา ข ขอมหามูลราชศรัทธาใหญ่น้อย แป๋งใจ๋ฮอยปิงเป้าเปิ้น และเฮาน้องปี้เอาเป๋นตี้อาศัย โดยหัวใจ๋จู๋จ้วยประกอบโดยคุณธรรม ก็จักนำไปสู่ยังตี้อยู่สุขเกษม แสนปรีเปรมทั่วหล้า ตังจาตินี้และจาติหน้าแต๊ดีหลี ไขวจีกล่าวแจ้งยกเรื่องแห่งสามัคคีธรรม เป๋นลำนำกาบสอยยาวบ่น้อยปอควร เป๋นสำนวนปื๊นบ้านมากล่าวตานต๋ามธรรม ขอหื้อจ๋ำเน่อเจ้า ปฏิบัติเล่าสอนใจ๋ ก็จักใสส่องแจ้งเข้าสู่แห่งปัญญา นำไปพิจารณาแล้วเล่า ก็จักสมใจ๋เจ้ามูลราชศรัทธากู้คนคน ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนา วิเศษจ๋าฮ้องเหตุยังธรรมเตสนา สามัคคีธรรมนา ขอวางลาเต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้น้อมนำเอาพระธรรมเตสนา เรื่องก๋านทำจีวิตหื้อมีธรรมะ หรือธรรมกถาสามัคคีธรรมนี้ โดยบาลีเปิ้นได้ขึ้นไว้ สัพเพสัง สังฆภูตานัง สามัคคีวุฒิสาธิกา ก็คืออู้เถิงเรื่องความฉันทะสามัคคี บ่ว่าจะอยู่ระหว่างในครอบครัว บ่ว่าจะระดับหมู่บ้าน ระดับตำบล เฮาจะต้องมีความฉันทะสามัคคี กลมเกลียวปองดองกั๋นไว้ อย่างแต่ก่อนว่าพริกมีบ้านเหนือ เกลือมีบ้านใต้ มีอันใดก็จ้วยกั๋น แต่มาสมัยปัจจุบันนี้ บ่ว่า เฮาจะหันว่าความฉันทะสามัคคี เริ่มจะห่างหายจากกั๋นไป อะหยังก็ต๋าม ถ้าเฮามีความฉันทะสามัคคีกั๋น กิจก๋านนั้นๆ ก็จะสำริดสำเร็จ ครอบครัวนั้นๆ ก็จะมีความสุข ป้อแม่ลูกสาม ก้อนเส้าสามก้อน ถ้าฉันทะสามัคคีกั๋น ครอบครัวนั้นก็มีความสุข ลามไปเถิงหมู่บ้าน เถิงประเทศชาติบ้านเมือง กลมเกลียวกั๋นไว้ เปิ้นยกตั๋วอย่างอย่างในธรรม หลวงพ่อ แม้แต่ร่างก๋ายเฮาเนี่ย ประกอบไปด้วยธาตุสี่ ดิน น้ำ ลม ไฟ วันใดวันนึ่ง ถ้าเกิดธาตุลมมันบ่ยอมเข้าหมู่เข้าฝูง อันนั้นล่ะ ก็จะเป๋นเอ๊อะเป๋นหาว เป๋นเอ๊อะเอ๊ะหาวหาว ลมขึ้นเบื้องบนเบื้องต่ำเนี่ย ถ้าวันใดธาตุไฟกำเริบแหม ก็จะมี ร่างก๋ายเฮาก็บ่ค่อยม่วน แต่ถ้าวันใดธาตุตังสี่ ดิน น้ำ ลม ไฟ ประสุมจุมนุมกั๋นดี มีปัญหาอันใด เฮาก็ม่วน กิ๋นข้าวลำน้ำลง นอนหลับ บ้านเมืองเฮาก็เช่นเดียวกั๋น ต้องมีความฉันทะสามัคคีทุกวงก๋าน พระเจ้าพระสงฆ์องค์เณรก็ต้องมีความฉันทะสามัคคีกั๋น อยู่วัดเดียวกั๋นก็ต้องสามัคคีปรองดองกั๋น ฮักกั๋น สังคมใดๆ ก็จ้าง ต้องมีความฉันทะสามัคคี หากตี้ไหนขาดความสามัคคี ก็ย่อมจะต้องแตกย่อยยับไป วันนี้จึงขอนำมาฝากไว้กับญาติโยมตังหลายเฮาเน่อ ยิ่งสถานก๋ารณ์บ้านเมืองเฮาอย่างอี้ ก็ต้องฉันทะสามัคคีปรองดองกั๋นไว้ ก้อยๆ ร่วมแรงร่วมใจ๋กั๋น หาวิธีก๋านป้องกั๋นไปตวยกั๋น ทุกคนนะ ณ สถานก๋ารณ์แบบนี้จะมีความเครียด ก็มีตี้ระบาย ก็จะไประบายไปเรื่อยเนาะ แม้แต่หน้าเฟซหน้าหยังก็ต๋าม จะไประบายออกไปเรื่อย ขอหื้อมีสติปัญญา ปัญญา ขอหื้อมีขันติธรรม อดทนอดกลั้นเอาเน่อ แล้วเฮาก็จะฝ่าฟันไปตวยกั๋นได้ จึงขอฝากฝังไว้เป๋นข้อคิด เตือนจิตเตือนใจ๋กับทุกท่าน เป๋นธรรมะบรรณาการในวันนี้ นำไปคิด นำไปพิจารณา ตี้สำคัญแล้วไซร้ จะไปห่างเหินจากหลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า น้อมนำไปคิดพิจารณาก้อยๆ ปฏิบัติไปเน่อ เฮาจะไปหื้อมันตันอกตันใจ๋ อย่างบางพ่อง โอ้ ก็ไหว้พระสวดมนต์นั่งภาวนาตี๋นปอเป๋นเน็ต ตุ๊เจ้า มันหยังปอบ่จ้วยนะ จะไปกึ๊ดจะหื้อ บ่ใจ้ว่าจะหื้อมันปุ๊บปั๊บได้ มันก้อยๆ ฝึกไป ก๋าย วาจา ใจ๋ ฝึกไปวันน้อยวันน้อย วันนึ่งมันก็จะต้อง โอ้ มันเป๋นจาอี้ลู นี่ก็ฝากไว้กับทุกท่านเน่อ เวลาก็ล่วงเลยเวยนักแก่เน่อ เสี้ยงไปเรื่อยๆ จากวินาทีเป๋นนาที เป๋นชั่วโมง เสี้ยงไปติ๊กๆ เน่อ มันจะได้มันนะ ตี้มันไปติ๊ก ติ๊ก ติ๊ก นี่ก็เสี้ยง ต๋อนนี้ 6 โมงกับ 40 กว่านาทีละ 6 โมง 42 นาทีละ ก็เดี๋ยวก็จะได้เปิดหน้าไมค์อู้จ๋ากับปี้น้องตี้ฟังตางวิทยุ แต่ต๋อนนี้ก็ขออนุโมทนาบุญกับสาธุชนญาติโยมเน่อ ก็ปี้น้องตี้จะไปทำกิจกรรมตี้วิหารพระเจ้าสองเมือง ตี้เจียงฮาย เวียงป่าเป้า ตี้ตางคลื่นวิทยุสีขาวเฮา ตี้ต้านอาจ๋ารย์พระครูเปิ้นได้แจ้งไป ก็ปฏิบัติต๋ามนั้นเน่อ คงบ่ได้ไปหลาย ได้ยินต้านพระครูเปิ้นประกาศ ไปวัดไหนสองคนสามคน ตึงตุ๊เจ้า เปิ้นบ่หื้อไปนัก ยิ่งบ่าเดี่ยวนี้ประกาศขึ้นมาพรึบพรึบพรึบ ต่อเจ๊าก็วัดตะวา หันเจียงใหม่เฮานี่ก็คลัสเตอร์ใหม่แม่ริม มันมาแต่มาไปเรื่อยเนาะ บ่าเดี่ยวนะ เผยแพร่กระจายจากโรงงานขนมปัง แพร่กระจายไปหมด ยิ่งเปิ้นส่งของอะเนาะ ส่งเซเว่นนี้ไปเซเว่นนั้นไปเซเว่นนี้ ก็เลยทำหื้อติดกั๋นปรื๊ดนะ หลายตี้หลายแห่งปิดกั๋นไปเป๋นแนว แนวระนาบเนาะ เพราะนั้นก็พยายามดูแลกั๋นไปก่อน แล้วก็ในช่วงของงานจะอี้ แม้แต่อย่างงานอายุวัฒนมงคลวันเกิดของตุ๊ลุงในเดือนหน้าตี้จะถึงนี้ ก็คงจะปรับไปต๋ามสภาวะก๋ารณ์ ทุกปี๋ 10 กว่าปี๋มานี้ตี้เฮาได้เริ่มเป๋นวันรวมญาติ วันตี้ 21 สิงหา อันเป๋นวันอายุวัฒนมงคลครบรอบวันเกิด เป๋นวันร่วมสมทบทุนก๋องทุนนิธิ แต่ละปี๋ก็จะมีญาติธรรม FC แฟนรายก๋านทั่ว ตี้เป๋นแฟนคลับมาร่วมมุทิตา มากปวงหลวงหลาย เต็มลานวัด เป๋นตี้อนุโมทนา แต่ปี๋นี้จะเป๋นจาใด ลองดูไปสถานก๋ารณ์ แล้วก็ถามว่าตุ๊ลุงจะเยียะจาใดจัด ก็ทำไป ปรับ เปิ้นบ่หื้อมาก็บ่เป๋นหยัง แต่ทำไปภายใน ตี้สำคัญก็คือจะได้ยกยอดฉัตรเจดีย์ตวยในวันนั้น ปรับไปต๋ามสภาวะก๋ารณ์เนาะ ญาติโยมท่านใดมีเจตนาศรัทธาจะมุทิตา บ่ได้มา จะใค่ฮ่วมมุทิตา จะโอนปัจจัยก็ได้ หรือบ่ได้มาก็บ่เป๋นหยัง ปี๋นี้ก็จะได้สมทบก๋องทุนนิธิวิสิฐศิลาภรณ์ กู้ปี๋กู้ปี๋นั้นเฮาตั้งเป๋นก๋องทุน มีญาติธรรมร่วมโมทนาเป๋นต้นเงิน ต้นทอง ต้นเพชร อย่างตี้ซอไตเติ้ลรายก๋านนะ ก็ได้รับเมตต๋าจากคหบดี ฐานะบารมีเศรษฐี ใจ๋บุญนายทุนใจ๋ดี ญาติโยมตังหลายก็ร่วมกั๋น เป๋นต้น ต้นปัน ต้นหมื่น ต้นแสน ก็มีมากู้ปี๋ก็เอาไปตั้งก๋องทุน แต่ปี๋นี้จะเป๋นใดบ่ฮู้ ตุ๊ลุงก็เลยว่า เออ ไปต๋ามสภาวะก๋ารณ์ ก๋องทุนเฮาก็มี ใผจะฮ่วม จะเป๋นต้นปันกา ต้นหมื่นกา ต้นแสนกา ก็สุดแล้วแต่ หรือจะร่วมเป๋นก๋องทุนสมทบ ก๋องทุนสมทบ ก๋องทุนนิธิวิสิฐศิลาภรณ์ ก็จะมีก๋องทุนเงิน ก๋องทุนทอง ก๋องทุนเพชร ก๋องทุนเงินก็ก๋องทุนละ 1,000 บาท ก๋องทุนเงินก๋องทุนละ 500 บาท ก๋องทุนทองก๋องทุนละ 1,000 บาท ก๋องทุนเพชรก๋องทุนละ 10,000 บาท ก็สมทบไป บ่ได้บักแบนเน่อ เผื่อญาติโยมจะร่วมก็ร่วม หรือต๋ามจิตเจตนาศรัทธา ในต๋อนนี้อนุโมทนาบุญกับคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา สุสิงห์คำ ร่วม อันนี้เป๋นต้นเงิน ต้นเงิน ต้นทอง ต้นเพชร เปิ้นฮับเป๋นเจ้าภาพต้นทองหกต้น เป๋นปัจจัย 60,000 บาท แล้วก็มีโยมแม่ปราณี พยัคฆไคหพล แถมนึ่งต้น 10,000 บาทเน่อ อนุโมทนาบุญตวย ต๋ามสภาวะก๋ารณ์มาเน่อ เอาละเนาะ เวลาก็ล่วงเลยมานัก ตางในเฟซบุ๊ก ต้านใดมีหยังจะเสนอแนะ แนะนำเน่อ ต๋อนนี้โยมตู่เข้ามาก็อนุโมทนาเจริญปอนต้อนฮับเน่อ แล้วก็โยมกฤษณี แล้วก็มีใผ ป้อหนานอินสม ในส่วนของตางวิทยุ ใผจะอู้จะเอ่ยจะจ๋าสนทนากับตุ๊ลุงเข้ามาได้เน่อ 081 783 6540 081 เจริญปอนแม่เลี้ยง ต๋อนนี้ โอ้ ของแชมป์ไอ้เบี้ยวตกกระป๋องหายแซ็บ ฟังอยู่เน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋ยามเจ๊า อันนี้ อันอย่างในธรรมว่านะ ก๋านสามัคคีกั๋นเนี่ยก็บ่ส่งแป๋งฮางอะเนาะ มันใหญ่มันแป๋งฮางจะใด มันสามัคคีกั๋นมันแป๋งฮางได้ลอ สามัคคีกั๋น ถ้าคนเฮาสามัคคีกั๋นมันก็แป๋งฮางได้นะ ก๋านอย่างบ่ส่งนะ ก๋านเน่อ เปิ้นแป๋งฮางจัดเหมาะเนาะ เอาไฟไปเผาบ่หันเนาะ ก็น่าว่านะ อันนี้สามัคคีกั๋นน่ะ มนุษย์สามัคคี เดี๋ยวเปิ้นก็ไฟไปเผาเอาไข่เปิ้นน่ะ ก็น่าว่านะ มนุษย์บ่สามัคคีสักกำอะ สาธุ อนุโมทนา เจริญปอน เจริญปอน สาธุ เอาสายต่อไป ฮัลโหล โอ้ ดักปิ้ง ฮัลโหล เอาเคลียร์พื้นที่ก่อนเนาะ มันเป๋นจาใดเนี่ย สายซ้อนแล้วมันบ่ได้กั๋น เอาเข้ามาใหม่เน่อ 081 783 6540 ใผจะร่วมบุญกุศลตวยปี๋นี้ จะมอบบรรณาการ มีเหรียญพระสิงห์คำ มีพระกริ่งพระสิงห์คำ แล้วก็มีพระสิงห์คำองค์ลอย มอบบรรณาการต้านตี้ร่วมถวายสมทบกองทุนนิธิวิสิฐศิลาภรณ์ กองทุน 500 บาทก็มอบเหรียญพระสิงห์คำหื้อนึ่งเหรียญ กองทุนละ 1,000 บาทก็จะมอบพระกริ่งหื้อนึ่งองค์ แล้วก็ถ้ากองทุนละหมื่นก็จะมอบไอ้พระสิงห์คำแบบลอยองค์หื้อแถมนึ่งองค์เน่อ อันนี้สมทบกองทุน เจริญปอน ไหว้สาครับ ตุ๊ลุงครับ อ้าว ว่าไง นี่ประธานประเสริฐ วรรณแดง ติดต๋ามรับฟังอยู่ตลอดครับ ฟังตั้งแต่เจ๊า ม่วนดีเนาะ เทศน์ เขาเข้าใจ๋ง่ายดีครับ อ้าว สาธุ อนุโมทนากับป้อหนานเน่อ ครับ ชัดเจนดีครับ สาธุ ขอให้ตุ๊ลุงอยู่เย็นเป๋นสุข อายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรแก่ประสบการณ์ต่อไปครับ สาธุ ป้อหนานประเสริฐ นาน้อย จากตางน่าน ตึงมีคนเดียวเตี้ย เอาฮักษาไว้เจื้อ อ้าว ตางเวียงป่าเป้านี่หลายหน่อย ครับ เจ้าไหว้สาครับ สาธุ พระครู สาธุ ติดต๋ามต้านอยู่เน่อครับ สาธุ อนุโมทนา เป๋นก๋ำลังใจ๋ต้านอยู่เน่อ วันหน้าใก้ๆ มาก็จะร่วมอยู่ครับ วันเกิดต้านนะ อนุโมทนาป้อ เป๋นหยัง ต๋ามสภาวะก๋ารณ์เนาะ ครับ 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 เป๋นไปต๋ามสภาวะก๋ารณ์ ครับ ถ้า มันส่างซา ส่างซาก็จะได้มา ถ้ามันบ่ส่างซาก็ว่ากั๋นไป ต๋ามเวลามันเนาะ ครับ ครับ เจริญปอนนะป้อเน่อ อ้าว เจริญปอน ไหว้สาต้านตุ๊ลุงครับ เจริญปอน ครับ ฟังอยู่เน่อ ใผแน่ ป้อหลวงวินก่ะ ครับ อ๋อ ครับ สาธุเน่อ อนุโมทนา ก็ตางนี้ตางเวียงป่าเป้า เวียงป่าเป้าหนาแน่นเน่อ นับตั้งแต่สายบุญของป้อบุญธรรม เปิ้นปะกั๋นเข้ามาหลาย สายตางเมืองน่านนี่ มีก้าป้อหนานประเสริฐคนเดียวน่ะ บ่เกิดลูกเกิดหลานเต้าบ่าเดี่ยวอะ คนตางน่านน่ะ มี มันได้ก้าป้อหนานนั่นน่ะโทรคนเดียว ตางเวียงป่าเป้านี่แต่ก่อนก็มีก้าป้อบุญธรรม บ่าเดี่ยวนี้ออกมาโละโละโละละ เกิดลูกเกิดหลานมา เออ ยังแควนหน่อย ดีใจ๋ตางเวียงป่าเป้าเนี่ย เดี๋ยวจะบอกนะ พระครูอภิวัฒนวิกรมไปตั้งเสาสูงขึ้นแหมเน่อ เออ หื้อตางเวียงป่าเป้าได้ยินชัดๆ หน่อย เพราะลูก อันหยังก็ ญาติธรรมหลาย อ้าว เจริญปอน ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ไหว้สาครับ ต้าน เออ ต้านเจ้าตังหลาย เอฟซีตังหลายเน่อ ใจ๋เย็นเป๋นพระพุทธ ใจ๋บริสุทธิ์เป๋นพระธรรม ใจ๋งามคือตุ๊เจ้าวัดวังสิงห์คำของเฮาเน่อ ครูบาต้านเจ้า แหมเปิ้นจะเอาขนมจ๊อก แหมเปิ้นจะเอาขนมจ๊อกหื้อสัก 10 แก่นโลวันนี้ ใจ๋เย็นๆ อย่างน้อยก็เอฟซี ตังสิงห์เหนือเสือใต้ ตังตะวันตกวันออก แม่ วันเกิด ต้านพระครู ที่ศรีเถราภรณ์มาอวยพรเปิ้นปี๋ไหนมีเตื้อนึ่งเน่อ มาแอ่วมาดูวัดวังสิงห์คำเน่อ นับฟังซอก็ได้ฟัง ได้ฟังบ่ฮู้ บ่ต้องมากลัวมัน ใส่หน้ากากปิดปากปิดเงียบจ่ายอะ มันถึงเป๋นอย่างครับ ต้านพระครูปัดเป่าไปตางปุ้นละ ล่องมาตางใต้บ่ ใต้ ไหว้สา สาธุเน่อ อนุโมทนา ดีมีสุข เจ้าวัดเจ้าวาดูแลฮักษา ไหว้สาครับ สาธุ สาธุ เจริญปอนกับโยมป้อเลี้ยงธนวัฒน์ มหารัตนอุบาสก อ้าว เจริญปอน สายต่อไป เออ หลุดไปแล้ว เข้ามาใหม่เน่อ เอ้า วันนี้ตุ๊ปี้สิทธิชัย มาไหว้พระสวดมนต์บิณฑบาต ก่ำลังเข้ามา เปิ้นจะหมดเวลาแล้วเน่อ สาธุ กราบไหว้ไหว้สาเหมือนกั๋นนะครับเน่อ ต๋อนนี้ตางเฟซบุ๊ก ครูบาอาจ๋ารย์เข้ามาติดต๋ามฮับชมฮับฟัง ต๋อนนี้อยู่ในช่วงของต๊ายรายก๋านเน่อ เวลา 1 ชั่วโมงตี้ดำเนินรายก๋าน ก็จะฮ้างเวลาต๊ายรายก๋านประมาณสัก 5 นาที 10 นาที เปื้อตั๊กตายหน้าไมค์กับญาติโยมตางวิทยุ วันนี้ลิงก์สัญญาณไปหลายตี้ เจริญปอน ไหว้สาเจ้าต้านพระครู นี่แม่จันเรือนใส บ้านเวียงตะก๋านนะเจ้า ปี๋แล้วก็ได้ไป ปี๋นี้ได้ไป ได้ไป ถ้าผ่อกั๋นเน่อ เป๋นหยังบ่ได้มาก็ส่งมา มันจึงมาได้ ตักทุกช่องตาง เงอะ อันตั๋วบ่มาก็ปัจจัยมาได้ ส่งใจ๋ไปนะ เออ สาธุนะแม่ อนุโมทนา แม่จันเรือนใส แฟนคลับ เอฟซี ปี๋นี้จะได้มา บ่ได้มาก็เป๋นหยัง ว่ากั๋นไป มาเต๊อะ มาแต๊บ่ดี ก็บ่เป๋นหยังอะ เพราะว่าเฮาบ่เกยได้ยินโล ติดจากวัดจากวานี่บ่มีโล นอกจากไปหั้นไปนี่ ไปกาดนัด ไปจากหั้นจากนี่นะ ไปวัดนี่บ่ล้ำมี ถ้ามันจะมีก็หนึ่งในเศษเสี้ยวไม่เต๊อะ เพราะว่าเปิ้นก็มีวิธีป้องกั๋นโล เข้ามาก็มีก๋านคัดกรอง มีก๋านวัดไข้ มีก๋านแจกเจลล้างมือ ตุ๊เจ้าเปิ้นก็กั๋วศรัทธาเป๋นเหมือนกั๋นโล จัดหื้ออย่างดี บ่ใจ้เอามานั่งลุมกั๋นโล เปิ้นแจกครัวโล ปะตอกเข้าแถว เปิ้นหื้อเว้นระยะห่าง ไปห่างยู้ก้นกั๋น ลู่เข้าได้บ่แจกกั๋น มันบ่เป๋นโล เออ อันเนี้ยฝากไว้ตวย เจริญปอนแม่ นมัสการ เออ บ่ได้ อัน ป้อเลี้ยง เอาไว้ใก้ๆ ป้อเลี้ยง ป้อเลี้ยง เอ่ย ตะกี้ได้ยินก่อ มีใผมาก็มีสามสหายว่ะ ได้ยินเจ้า ได้ยิน เออ ต๋อนนั้นตึงมันละ แล้วจะโทรบ่โทรต๋อนนั้น โอ้ โทรบ่ได้นะ บ่โทรก็ต้อง บ่ได้ก็ต้องอด บ่ได้ตี้ต้องโทรไปอีก สาธุ เอาไว้ มันตรงนี้อย่างท่านว่านะ นั่นน่ะ มันหนีมาตรงนี้นะ ไปแน่เด้อเนาะ แหมหลายงวดอยู่เนาะ เจ้า หลายงวดอยู่ ถ้ามันโบ๊ะมา มันตึงนี้เนาะ เจ้า เออ สาธุแม่เนอะ เจ้า อนุโมทนา เอา เสือใต้ไปไหนหมดเนอะ วันนี้ดักปิ้งนี่ สิงห์เหนือเปิ้นก็มาแล้วเนอะ ใช้กลางก็มาละ เสือใต้ไปไหนบ่ฮู้ เจริญปอน ไหว้สาครับ ท่านพระครู เออ จากตางใดนี่ จากแม่ปูคาเหมือนเดิม อ๋อ แม่ปูคาเจ้าเดิม ครับผม สาธุ ฟังท่านพระครูเด้อ เออ อนุโมทนาเน้อ สาธุ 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 จากแม่ปูคา 0817836540 ต้านเจ้าสิทธิชัย วันเกิดเอามาทักต้นเด้อ ปี๋นี้นะ หันเปิ้นตะเล็นตะล่อนไปสะปะ ค้างตี้เน่อ บ่ได้เข้านะ ในวัง บ่ได้มาในวังเต๊อะเน่อ มาไหว้สาในวังแล้วจะ โอ้โห เตจะฤทธี จะเปล่งบานแหม มาแล้ว เสือใต้ว่า มาแล้วเจ้า เอาว่า ขจาย ขจาย ขจายรายงาน เออ ขจายรายงาน ไว้เวลาจะหมด ว่าไป ว่าหยังพ่อง เจ้า บ่ได้ไปไหนเนาะ ละปูนก็บ่หื้อเข้าไป อยู่กั๋นหนองแต้นหั้นเน่อ อยู่หนองแต้น อยู่ตางเจียงใหม่นี่ได้อยู่เนาะ ไปโลดออกก๋ำลังฮะกะ เจ้า ไปกะ ไปหนองเสลียม น้ำเต็ม เออ น้ำเต็มบึงเลย ระวังพ่อง ออกก๋ำลังก๋ายเน่อ จะไปเป๋น ท่านเกยหันละ หยัง เกยหันหนองเสลียม